여기 한 달기 자신이 낳은 알들을 찾으러 왔는데 뭔가 이상합니다. 상자 안을 보니 웬 고양이가 알을 품고 있네요. 그거 내 알 아니잖아. 고양이는 미동도 없이 알들을 꼭 껴안고 있습니다. 모성애마저 느껴집니다. 주인은 고양이를 상자 밖으로 꺼내고 닭을 원래 자리로 돌려놨습니다. 그런데 고양이가 멍하니 상자를 바라보더니 애처로운 표정을 짓습니다. 그리고 다시 상자로 기어 들어가려고 합니다. 고양이는 알을 빼앗긴 듯한 서러움에 빠진 듯합니다. 대체 이 고양이 알을 지키고 싶었던 걸까요? 아니면 자기 새끼라고 착각한 걸까요? 누가 이 고양이 좀 말려주세요.